ผัวเมียทำงานกันคนละที่ ไปทำงานก็ไปทำงานคนละเวลา เมียทำงานกะกลางวัน ผัวทำงานกะกลางคืน ก็คือว่าเวลามันคลาดเคลื่อนกัน แต่ก็มีบ้างเป็นบางช่วงบางอาทิตย์จั่งซี้ ก็เลิกพร้อมกัน ไปทำงานพร้อมกันจั่งซี้ ทีนี้พอมาวันหนึ่งเนาะ เมียจับได้ว่าผัวนั่นนัดสาว แรกๆ ว่านัดสาว นัดสาวไปเดินตลาดว่าซั่นเถาะ ไปเดินเที่ยวแบบว่ามันเป็นตลาดแบบโต้รุ่งจั่งซี้นะ เพราะว่าเพิ่นทำงานคนละเวลาเด้ บาดนี้นัดสาวไปเดินโต้รุ่ง ไปเดินเที่ยวซื้อของ แรกๆ เนาะ บาดนี้ก็มีคนรู้จักนะบอกว่า เอ้า ผัวเจ้า มื้อนี้คือเห็นผัวเจ้าเดินกระหนุงกระหนิงกับผู้หญิงคนหนึ่ง ข้อยก็สังเกตจากด้านหลังว่าแม่นเจ้าซั้นติ เมียก็ว่า บ่ อาทิตย์นี้นั่นข้อยเข้ากะดึกตั๊ว ผัวนั่นเข้ากะกลางวัน มันสลับกันไปมาเนาะ เพิ่นทำงานน่ะ หมุนไปหมุนมา บาดนี้ เอ้า ข้อยก็ว่าข้อยเห็นเจ้าเดินตลาดกับผัว บ่แม่นบ่ ซั้น เพื่อนก็ว่าเนาะ มื้อนี้เฮาไปทำงานตั๊ว เพิ่นว่าเนาะ เพิ่นก็คุยกัน เออ สงสัยข้อยตาฝาด เพื่อนก็แบบแก้ไปนั่นนะ แบบว่า ย้านแบบว่า ย้านเพื่อนแบบบ่สบายใจ เพราะฮู้เรื่องราวแบบนี้เนาะ บาดนี้ก็แล้วไปในครั้งแรก เมียก็บ่สนใจหยัง ก็เลยแบบ เออ นั่นล่ะ ก็ลืมๆ ไป เพราะว่าด้วยความไว้ใจ เพราะว่าผัวก็บ่เคยมีประวัติเสีย บ่ได้มีแบบว่าบ่เคยมีพฤติกรรมแบบผิดแปลกไป เมียก็ลืมไปในครั้งแรก บาดนี้พอว่าแบบว่าพอเวลาผ่านไปสักพักหนึ่ง ช่วงหนึ่งเนาะ บาดนี้ก็รู้สึกว่ามันมีอิหยังแปลกๆ เกิดขึ้นในห้องเจ้าของ เพราะมันเป็นห้องเช่าเนาะ มันเป็นห้องเช่า บาดนี้รู้สึกว่าบางครั้งพอผู้หญิงเฮานี่จะเป็นคนดูแลห้องแม่นบ่ ดูแลความเรียบร้อย เสื้อผ้าทุกอย่างในห้อง ความเรียบร้อยแม่นบ่ เฮาสิจัดของเองเนาะ บาดนี้มันมีอิหยังแบบเคลื่อนที่ เคลื่อนย้าย ซึ่งก็คิดว่า หรือว่าเป็นผัวย้ายของจากตรงนั้นมาตรงนี้จั่งซี้นะ ที่แบบเคยวางไว้จั่งซี้นะ เออ มันก็มีอิหยังแปลกๆ ให้เฮาแปลกจั่งซี้แหม ความรู้สึกแปลก แต่นี่เมียก็ แหม มันคือแปลกเนาะ มีอิหยังที่แปลกๆ ไป เออ ก็บ่ได้ถามผัวว่าได้หยิบของ ย้ายของตรงนั้นไปตรงนี้บ่ ก็เฮ็ดแบบว่าของบางครั้งห้องมันก็แบบว่าของสะจั่งซี้นะ บางครั้งห้องกลับมาแต่ทำงาน ของสะ เออ เพราะว่าเขาคนงานคนละกะแม่นบ่ เออ เมียกลับมาผัวไปจั่งซี้ พอเข้ามาห้องละห้องมัน เออ มันรก มันบ่อยู่ที่เดิมของที่อยู่นั่นนะ ของที่เฮาจัดไว้ บาดนี้ก็บ่ถามผัวดอก ก็บ่ถามว่า เออ ได้เป็นหยังคือเฮ็ดห้องของเคลื่อนย้ายสะแบบนี้ ของคือบ่เก็บจั่งซี้นะ ก็บ่ถาม เออ แล้วก็แล้วไป กลับมาเห็นว่ามันบ่อยู่ที่เดิม มันบ่เรียบร้อย ก็เก็บ ทำความสะอาด บาดนี้ของสะ บาดนี้มีมื้อหนึ่ง คือว่าเปลี่ยนจากที่ว่าเมียนั่นไปทำงานกลางเว็น เปลี่ยนเป็นยามแลง เออ เปลี่ยนเป็นยามแลง ผัวไปกลางเว็นจั่งซี้เนาะ บาดนี้เมียกลับมายามแลง ผัวไปทำงาน ห้องมันคือ ที่นอนมันคือกระจัดกระจายแบบนี้ เมียว่า ที่นอนมันคือกระจัดกระจายแบบนี้ คือบ่เรียบร้อย คันว่าผัวนอนกับคนอยู่นำกัน มันบ่สะแบบนี้นะ เมียว่า มันคือสะผิดปกติ คือคนมาดิ้นมาลั่นอยู่จั่งซี้นะ คือคนมานอนน่ะ แบบว่ามาอันเฮ็ดแบบมันสะ คือคนนอนผู้เดียวแม่นบ่ ล้มลงไปนอนแล้วก็แล้ว แบบว่ามันก็บ่แตกต่าง มันก็บ่ต่างตาไปแฮงหั้นนะ ในความรู้สึกของเมียว่าซั่นเถาะ บาดนี้ก็เพื่อนข้างห้องว่า มีเรื่องสิเล่าให้ฟัง เพื่อนข้างห้องก็ด้วยความหวังดีว่าซั่นเถาะ เออ ความหวังดีก็มาเล่าให้ฟังว่า อัน ข้อยได้ยินเสียงแปลกๆ อีหยังตึงตังในห้องจ้ะเด ว่าซั่น คือจั่งคนหยอกกันนี่นะ หยอกแนวใดน้อ บาดนี้ ตอนกลับมาจากเฮ็ดงาน ลาวว่า ก็มีเสียงผู้หญิงนั่นเว้าอยู่ในห้องเจ้า เพราะว่าทีแรกก็ว่าแม่นเจ้าล่ะนะอยู่ เพื่อนก็ว่าเนาะ ก็มากระซิบกระซาบมาบอกให้ฟัง เออ ก็ว่าเจ้าอยู่ แต่ฟังเบิ่งแล้วมันบ่แม่นเสียงเจ้า ข้อยก็อยากให้เจ้าระมัดระวังไว้เด้อ เออ ระวังผัวเจ้าไว้แหน่ ย้านว่าผิดพลาดจั่งใดน่ะ มันสิแก้บ่ทัน เพื่อนก็แบบสงสาร แล้วก็มาบอก กระซิบกระซาบมา ย้านคนอื่นได้ยินว่าซั่นเถาะ ก็มาแอบเว้า มาอยากให้แบบ จับพิรุธจั่งซี้นะ ทีนี้ก็รู้สึกแบบว่า คือความแบบว่าความมันจั่งใดเขาเอิ้น แบบว่าเหตุการณ์ในห้องมันแบบว่า มันเฮ็ดให้คิดนำหั้นนะ ทีนี้เมียก็บ่สบายใจอย่างหนักเลย เฮ็ดจั่งใดเนาะบาดนี้ ด้วยการทำงาน เวลามันบ่ได้อยู่นำกันหั้นนะ เวลาคลาดเคลื่อนกัน บาดนี้เมียก็เลยวางแผน วางแผนเนื่องจากว่าผัวนั่นก็ไปทำงานกลางวันเนาะ ไปทำงานกลางวัน เมียกลับมาจั่งซี้เนาะ บาดนี้หรือว่าผัวนั่นเอาผู้สาวมาบ่ มันสลับกันไปมาจั่งซี้ เฮาบ่มีโอกาส บ่มีเวลาได้อยู่นำกัน แบบว่าผัวๆ เมียๆ เนาะ มันเกิดแบบว่าจั่งใดล่ะ ผัวแบบนอกใจหรือจั่งใด เมียก็เริ่มสงสัยแบบว่า มันมีอิหยังที่แปลกอยู่ตลอดในแต่ละวันหั้นนะ พอกลับมาจากทำงาน มันก็เฮ็ดให้สงสัย มีเรื่องให้สงสัยอยู่ตลอด ทีนี้เมียก็เลยจับพิรุธผัว มื้อนั้นก็ออกไปแล้ว มื้อนั้นก็ออกไปว่าสิไปทำงาน สิไปทำงาน ของแนวผัวอยู่ห้องเนาะ พอช่วงเวลาผัวอยู่ห้อง เมียก็ว่า ไปทำงานตามปกติ ก็แต่งตัวแต่งหยัง ผัวก็เว้าดีๆ เด้ แต่ว่าผัวนี่กับการพูดการจาเอาใจเมียนี่เป็นปกติ บ่มีหยังเปลี่ยนเลย แบบว่าก็คือเคยเป็นจั่งใดก็เป็นจั่งซั้นว่าซั้นเถาะ บ่มีพิรุธหยัง ผัวก็ว่า ไปทำงานแล้วบ่ บอก ไปทำงานก่อน อยู่ห้องก็ดูแลห้อง ดูแลความเรียบร้อยนำ อย่าเฮ็ดมันหก อย่าเฮ็ดของสะหลาย เมียก็ว่าจั่งซี้เนาะ ก็แบบว่าธรรมดาผัวเมียเฮาคุยกัน เมียก็ออกไปจากบ้านตามปกติทุกอย่าง ก็สักพักหนึ่ง พอกะว่าได้เวลา ถ้าเกิดว่า ถ้ามีคนมาคนไปจั่งซี้ ก็ถือว่าเวลาพอเหมาะนั่นล่ะ เมียก็ย้อนกลับมา ย้อนกลับมา ก็บ่เข้ามาห้องซะทีเดียว ย้อนกลับมาก็มาแอบอยู่สักพักหนึ่ง บังเอิญ บังเอิญ เพิ่นว่าคนเฮ็ดบ่ดี คนที่มันบ่ซื่อสัตย์นี่ เทวดาบ่เข้าข้างดอก มันต้องมีวันหนึ่งแหละ ที่เขาสิจับได้ ที่แบบว่าเพิ่นสิขายหน้า เมียก็จอบเบิ่งเนาะ จอบเบิ่งว่ามันสิมีอิหยังเกิดขึ้นหั้นนะ บาดนี้ก็ยืนแอบอยู่ข้างผนังเนาะ มันก็เป็นห้องกั้นกัน มีที่ให้หลบอยู่เล็กๆ น้อยๆ ว่าซั้นเถาะ ส่วนคนที่บ่ระวังเพิ่นก็แบบว่าเผลอเรอนั่นนะ เพิ่นก็ ผู้หญิงนั่นก็เข้ามา ผู้หญิงนั่นก็มา คือมาเอง ผัวก็บ่ได้ไปรับดอก คือก็นั่งวินมา นั่งวินมาก็จอดหน้าห้องปุ๊บ ก็เมียก็แอบเบิ่งอยู่ มันแบบผู้หญิงลงจากรถปุ๊บ เพิ่นก็เล็งเข้าห้องเนาะ เพิ่นก็เล็งเข้าห้องโลดเด้ บาดนี้ผู้หญิงคนนั้นเดินเข้าห้องทันทีเลย เมียก็ตกใจหน้าซีดเลย เห็นเหตุการณ์นี่ โอ้ย เฮ็ดจั่งใดน้อบาดนี้ สิกล้าเข้าไป สิเข้าไปหรือบ่เข้าไป คือแบบว่าคนมันตกใจแล้วเข้าไปสิทำโตจั่งใดนั่นนะ คือว่าความเสียใจ ความแบบโมโห มันก็โมโหอยู่ แต่ว่าพอเจอเหตุการณ์นั้นจริงๆ เอาจั่งใดดีบาดนี้ เมียก็ยืนท่าให้มันเข้า มันสิเข้าห้องบ่จั่งซี้นะ มาก็เคาะประตูนะ นางก็เคาะประตู ก็ผัวก็มาเปิดให้ เปิดประตูให้ผู้หญิงคนนั้นเข้าไป เปิดประตูนางนี่ก็ฟ้าวเข้าไปปุ๊บปั๊บเข้าไปในห้องเลย คือแบบว่า คือคนลักอะ คนลักกินลอยกินน่ะ บ่ต้องฟ้าวไปฟ้าว อันแม่นบ่ล่ะ อยู่นานบ่ได้ แต่ว่านางใส่แว่นเด้ ใส่แว่น ใส่เสื้อแขนยาว แต่งตัวแบบก็บ่ได้แบบว่าบ่อยากให้คนเห็นชัดเจนนะ ก็ฟ้าวเข้าห้องปุ๊บปั๊บเข้าไป บาดนี้ประมาณบ่พอ 5 นาที เมียก็ฟ้าวนำเข้าไปคือกัน ก็คิดอยู่ว่า กูสิเข้าไปดีหรือบ่เข้าไปน้อ สิเฮ็ดจั่งใดน้อกับเหตุการณ์นี้จั่งซี้นะ คันว่าสิรอให้เรื่องมันผ่านไปแล้วค่อยมา จั่งใดอะ มาสอบสวน มาสอบถามผัว มันสิได้เรื่องบ่ เขาสิยอมรับบ่จั่งซี้นะ คนเฮาน่ะ ถ้าเฮ็ดผิด ถ้าบ่มีหลักฐานพยาน มันบ่ยอมรับดอก แม่นบ่ บาดนี้เมียก็ตัดสินใจ เอาวะ จั่งใดกูก็สิเข้าไปเบิ่ง บาดเข้าไปเคาะประตูเนาะ ป๊อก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  ก็บ่ยอมเปิด เคาะครั้งแรกบ่เปิด ครั้งสอง มีกับผัวมาเปิดเนาะ เปิดกำลัง คล้ายๆ แบบประตูกำลังแหย้มนิดนึง เมียก็ผลักเข้าไปเลย แบบผลักประตูเข้าไปเลย คือแบบว่า แบบความกำลังโมโหนั่นน่ะ ผลักกับประตูเข้าไป ผู้หญิงคนนั้นก็แบบว่า ก็ถอดเสื้อเนาะ ก็เห็นแต่ผู้หญิงนั่นใส่เสื้อชั้นใน แบบคือว่า ก็น่าจะมีอิหยังกันเริ่มต้นแล้วล่ะ บาดนี้เมียก็เข้าไปเห็นเหตุการณ์เนาะ ผัวก็ใส่แต่ ก็นุ่งแต่ผ้าขนหนูอะ เมียเข้าไป ผัวก็ตกใจ บาดนี้ เอา เมียมาได้จั่งใด ก็เข้าไปทางนี้ก็ตรงเข้าหาผู้หญิงเลย เมียเข้าไปก็ตรงหาผู้หญิงเลย จัดการแบบสุดเหวี่ยงนั่นแหล้ว ในความที่ว่า แม่นบ่ ไผล่ะสิคุมอยู่สติเนาะ สติหลุดบาดนี้ นัวเนียกัน จักไผถืกหยังแหน่ บางคนข้างห้องคือเสียงมันดังเนาะ เขาก็เลิกงาน บางคนก็เลิกงานมาจั่งซี้นะ เขาก็แล่นมาแบบว่ามาห้าม มาห้าม มาแบบว่ามาให้มันแบบ ย้านสถานการณ์มันเลวร้ายขึ้นหั้นนะ เพราะว่าเสียงอีดึงตึงตัง บ่จักเสียงฮ้องเสียงไห้เนาะ นัวเนียเข้าใส่กันว่าซั่นเถาะ เพื่อนก็มาแยก มาแยกออก ก็สงบสติอารมณ์ สงบสติอารมณ์ผู้หญิงนั่นก็คือว่าเขาก็ผลักให้ไปก่อน คือแบบว่าก็ให้หนีนั่นนะ ให้หนีจากตรงนั้น ก็ให้อยู่เฉพาะผัวเมียว่าซั่นเถาะ ก็อยู่เฉพาะผัวเมียก็มาตกลงมาคุยกัน ผัวนั่นก็ยอมรับว่าทำผิด ยอมรับว่าทำผิด ยอมรับว่าผิด ที่เฮ็ดแบบนี้ว่าซั่นเถาะ ก็ขอโอกาส ผัวก็ขอโอกาสนำเมียว่า สิแก้โต สิปรับปรุงเจ้าของใหม่ สิบ่เฮ็ดอีก คือแบบว่ามันแบบว่าบ่ค่อยได้มีเวลาอยู่กับเมียจั่งซี้นะ มันก็เลยแบบหลงเผลอผิด เผลอแบบว่าอารมณ์แบบมันหลงผิดไปจั่งซี้นะ ผัวก็ขอโทษเนาะ โอ้ย สำนึกผิด เทิงฮ้องเทิงไห้ ว่าซั่นเถาะ สำนึกผิด ฮู้โต ฮู้โตว่าเจ้าของผิด ขอโอกาส บาดนี้ก็เพราะว่าลูกก็เอาไว้นำแม่เนาะ ลูกก็ผู้หนึ่ง บาดนี้ก็สิเฮ็ดจั่งใดล่ะ ถ้าเกิดว่าเลิกแยกทางกันจั่งซี้ ลูก ไผสิเลี้ยงซ่อยบาดนี้ เอ้า เมียก็คิดไป คือแบบว่ามันหลายอย่างเนาะ อันหนึ่งก็คือเฮาก็ยังฮักล่ะ เพราะว่าผัวแม่นบ่ มันก็บ่เคยมีพฤติกรรมแบบนี้หั้นนะ มันก็ยังมีความฮัก ก็ยังมีความฮัก ยังอาลัยอาวรณ์กันอยู่ว่าซั่นเถาะ ถึงฮู้ว่ามันผิดนั่นล่ะ ก็ฮู้ว่ามันผิด แต่ว่าด้วยความฮัก แล้วบาดนี้พ่อแม่ก็โทรมาว่า จั่งใดก็มันก็ครั้งแรกของมันที่ว่าหลงผิด เห็นแก่ลูก พ่อแม่ก็บอกว่า โอ้ย เห็นแก่ลูก อภัยให้มันซะ จั่งใดจั่งใดมันก็สารภาพแล้ว มันก็รับปากรับคำแล้วว่าจะเลิก สิเลิก สิเลิก สิหยุดพฤติกรรมบ่ดีแบบนี้ สิบ่เฮ็ดจักเทื่อ สิฮักแต่เมียผู้เดียว อิหยังก็ว่าไป ก็ว่าบ่ฮู้ล่ะ มันคำคนเนาะ ผู้ชายก็อยู่อย่าบ่มีมารยา มารยาก็มีกันอยู่เด้ นั่นแหละ ก็เมียก็คิดไปคิดมาก็สงสารลูก คือว่านั่นนะ ลูกก็น้อยๆ เนาะ ถ้าเกิดว่าแยกกับ เลิกกับผัวก็ไผสิเลี้ยงลูกซ่อย แบบภาระแม่นบ่ ภาระครอบครัวเจ้าของจั่งซี้นะ หนี้สินก็รุงรังบาดนี้ ก็เลยก็ให้โอกาสผัวครั้งหนึ่ง ก็ถ้าเกิดว่าผัวเฮ็ดได้ตามที่ให้สัญญา ก็ถือว่าก็อยู่นำกันไป แต่ถ้าเกิดว่าผัวผิดพลาด หรือว่าเฮ็ดทำตัวบ่ดีแบบนี้อีก เมียก็สิตัดขาดเลย เมียก็ว่า จะบ่มีครั้งที่สอง บ่มีโอกาสครั้งสองแน่นอน แม่ว่า จำไว้เลย เมียว่า ผัวก็ โอ้ย พออยากนบอยากกราบเมียพุ้นล่ะ ความที่ว่าเพิ่นก็ยอมรับอยู่เด้ ผู้ชายนี่บางคนนี่ก็ โอ้ย บางคนก็เปลี่ยนได้ เปลี่ยนนิสัยได้ แต่บางคนก็มีครั้งหนึ่ง มันก็มีครั้งที่สอง คือแบบว่า ของมันเคยๆ ผู้ชายนี่ก็บ่แม่นว่า บางครั้งบางทีฝ่ายหญิงก็เป็นคือกันอยู่ดอก แต่บางครั้งบางทีฝ่ายชาย คือแบบว่ามันนิสัยใจคอจิตใจของคนเฮาเนาะ บ่ว่าหญิงว่าชาย มันก็สามารถที่จะหลงผิดได้ เป็นเรื่องธรรมดาจั่งซี้นะทุกคน เรื่องนี้ก็มาเล่าสู่กันฟังเพื่อเป็นข้อคิดแนวทาง ให้พี่ๆ เพื่อนๆ หลายๆ ท่านเด้อ ขอบคุณทุกการรับชม ขอบคุณทุกการคอมเมนต์ สามารถคอมเมนต์มาคุยกันได้ มาระบาย มาคุยกันได้ ว่าไผเคยเจอเหตุการณ์ หรือว่าเรื่องราวจั่งใดแหน่ ก็สามารถมาคุยกันได้ บ่เป็นหยังเนาะ เป็นกันเอง เป็นกันเอง ถือว่าเป็นน้องเป็นเพื่อนกันแล้วกันเนาะ เจอกันคลิปหน้าพี่น้อง ฝากกดไลค์ กดแชร์ กด Subscribe ให้ช่องน้อยๆ ด้วยจ้า สวัสดีค่ะ